자, 존경하는 백사면 주민 여러분, 그리고 내빈으로 바쁘신 시간 함께 내주신 모든 여러분들께 진심으로 감사의 말씀을 드립니다. 여러분, 안녕하십니까. 저는 이번 제5회 가을한마당 행사를 주관하게 된 백사면을 가장 자랑스러운 동네로 생각하는 주민대책자 이욱입니다. 풍성한 가을빛이 마을 곳곳을 물들이고 우리 이웃과 주민 여러분들의 얼굴에도 활짝 웃음꽃이 피는 이 순간에 이처럼 밝은 기쁜 자리에서 정을 나누고 함께 웃고 즐기며 지역 공동체로서의 결속을 다지는 특별한 시간입니다. 많은 분들께 진심으로 감사드립니다. 아울러 백사면을 살기 좋은 도시를 만들기 위해 노력하신 지역 어르신들께 감사와 존경을 표하며 또한 저희 지역 멘토로서 항상 저희에게 신경 쓰고 이끌어주시는 김하식 전 의장님, 김종호 선배님, 이선상, 김은하 백사사랑봉사회장님 정말 진심으로 감사드립니다. 이천수 백사면장님이십니다. 오늘 이 자리를 계기로 우리 마을 주민 한 분 한 분이 서로를 더 잘 알고 서로에게 힘이 되며 함께 만들어가는 밝은 공동체로 한 걸음 더 나아가기를 희망합니다. 백사면 주민대책장 이욱입니다. 땡.